29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިއަދު ކުރިއަށް ގެންދަނީ 29 މިނެޓުގެ 107 ވަނަ ޕްރޮގްރާމް. އާދެ، ވަރަށް މުހިއްމު މައުޟޫޢަކާއިގެން އަޅުގަނޑާ އެކު މިއަދު މި ބައްދަލު ކުރަނީ ހަމަ ހުރިހާ ޕްރޮގްރާމްގައި ތިމަންނާ ބައްދަލު ކުރައްވާ ދެބޭފުޅުން، އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަލްއަޚް މޫސާ ޝިފާ. ކިހިނެއް ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. މިހާރު ރަމަޟާން މަސް މިއޮތީ ހަމަ ޖެހިފަ އިނގޭ. ޖެހިފަ، ޖެހިފަ. ވަރަށް ކައިރި. ދެން މިހާރު އަޅުމެންނަށް ދެން އެންމެ ބޮޑަށް ފެންނަމުންދާ މަންޒަރަކީ، އެކި އެކި ފިހާރަތަކުގަ ދެން އަޅުވާފަ ހުންނަ ސޭލްތަކާ ގުޅިގެން އަޅުމެންގެ ހަމަ ހުރިހާ ގޭ އެންމެން ނުކުމެ ވިޔަފާރި ކުރަން، ވިޔަފާރި ކުރަމުންދާ މަންޒަރު. ދެން އޭގެ ފައިދާ ވެސް ހަމަ އަނެއް ވިޔަފާރިވެރިން ވެސް ހަމަ ނަގަމުން ދަނީ އިނގޭތޯ. ދެކޮޅަށް ވެސް އެހެން. ޚާއްޞަކޮށް ދެން އަނެއް، ދެން އަޅުގަނޑު މިއަދު އަނެއް މި ސީދާ އަޅުގަނޑުގެ މި މައުޟޫޢަކަށް ވެސް އޮތީ ރޯދަ މަހަށް މުދަލުގެ އަގު ބޮޑުކުރުން އިނގޭތޯ. އެހެންވީމަ މި ހަމަ އަޅުގަނޑުގެ ތެރޭ ހަމަ ކޮންމެ އަހަރަކު ވެސް ހަމަ ހިނގާ ކަމެއް. ރޯދަ މަސް އަންނަން ވާއިރަށް އެއްޗީގެ އަގު ކުޑަކޮށް މައްޗަށް ޖައްސާލާ. އެހެން އާންމުކޮށް ވާކަމެއް ހަމަ މީ. ދެން ބައެއް އަޅުގަނޑު މީ ތެރެއިން ޝޭޚް މި ބާޒާރަށް ދެން އަޅުގަނޑު އާންމުކޮށް ބާޒާރަށް ދަން. ދެން ބާޒާރަށް ގޮސް މީ ތެރެއިން ދެން އަނެއް ވީޑިއޯ ކޮށްލިން ދެން ބައެއް އެއްޗީގެ އަގުތަކާ އެއްޗިހި ދެން އަޅުގަނޑު ފޭސްބުކްގަ އޭތި ހަމަ ޕޯސްޓް ކޮށްލިން. ދެން މީހުން ކޮމެންޓްތަކަށް ބަލާއިރު ހަމަ ހަގީގަތުގަސް ވަރަށް ގިނަ މީހުންގެ ހަމަ ކޮންސާން މި. މާނައަކީ ކޮންމެ އަހަރަކުވެސް މިހެން އެބަ ވޭ. ހާއްސަކޮށް ރޯދަ މަހަށް ހަމަ ދޯ؟ ރޯދަ މަހަށް، ރޯދަ މަހަށް. ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ވިދާޅުވަނީ، ކޮމެންޓު ވިދާޅުވެފަ ވަނީ، ވާހަކަ ވިޔަފާރިވެރިންގެ ވިޔަފާރި ކުރުމުގެ މަހެކޭ މި. އެގޮތަށް އެ ވާހަކަ އާންމު ސިފަކުރަނީ. އަލީ، މިހާރު ހަމަ ދެންމެ ޕްރޮގްރާމް ފަށަމުން ތި ފާހަގަކުރި ފަދައިން ރޯދަމަސް އަންނަން ދެން މިހާރު ކައިރިވެފަ މިއޮތް އިރުގަ ގިނަ ވިޔަފާރިތަކުގަ ރޯދަގެ އެކި ޕްރޮމޯޝަންތައް، ރަމަޟާން ޕްރޮމޯޝަން ނުވަތަ ރަމަޟާން ބާޒާރު، ރޯދަ ޕްރޮމޯޝަން، ރޯދަ ސޭލް. ކަރާ ސޭލް ވެސް ހަމަ މި ހަމަ މަޝްހޫރު ވިޔަފާރިތަކުގަ ބޭނުން ކުރޭ. އެހެންވެ ރޯދައާ ގުޅުވައިގެން މި މުދަލުގެ މި ސޭލްތައް ވެސް މި އަންނަނީ. ދެން އަނެއްކާ ވަރަށް ގިނަ ބަޔަކު ހަމަ ބާޒާރު ކުރުން އޭގެ ތެރޭގަ ހަމައެކަނި ކާބޯތަކެތި އެކަންޏެއް ނޫން، ފަރުނީޗަރު ފަދަ އަދި ގޭގަ ކުލަ ގެ ބޭނުންވާ އެހެން އާލާތްތައް ގަތުން އެހެން ނޫން. އެހެންވީމަ އެއްގަޑިއަކަށް މީސްތަކުން އެ ބައިވަރު އެއްޗިހި ގަންނަ ދުވަސްވަރަކަށް މި ދިމާވަނީސް. ފުދޭވަރަކަށް ބޮޑު ހަރަދެއް ހަމަ ހިނގާނެތާ ދޯ ރޯދަ މަހެއް ފެށިގެން އަންނައިރުގަ. ވަރަށް ބޮޑު. ދެން އަނެއްހެން މީގަ ދެން އެއްކޮޅަކަށް ދެން ވާހަކަ ދެއްކުމަށް ބޭނުންވެސް ނެގޭ. އަނެއްހެން ވިޔަފާރިވެރިންގެ ތެރޭގަ ދެން އަނެއް ވިސްނާ މީހުން އުޅޭ ދެން އާންމުންނަށް ވާހަކަ ހަމަ ލުއި ކޮށްދެވޭތޯ. ރޯދަ މަސް ވީތީވެ ތަންކޮޅެއް އަނެއްހެން މިސާލަކަށް ފަރުނީޗަރ އެއްޗިސް ހަމަ އަގުހެޔޮ އިނގޭ. ހަމަ ބައެއް ފިހާރަތަކަށް ހަމަ އަގުހެޔޮ. އާންމުކޮށް މި ބޮޑަށް ފާހަގަވަނީ މި ފަރުނީޗަރ އެއްޗިއްސަށްވުރެ ބޮޑަށް މި ކާބޯތަކެތީގެ އަގު ހިއްލިގެން ދާތަން ދޯ މި ފެންނަނީ. އާންމުކޮށް ހަމަ މިބުނީ އެހެންޏާ ހުންނަ އަގަށްވުރެ ހަމަ ވަރަށް ބޮޑުތަނުން ހިއްލާލާތަން. އަޅުގަނޑު ދެންމެ އެ ވާހަކަ މި ދެންނެވީ އެކަ ސޭލް އަޅުވާ ބައެއް ތަންތާގަ ހުރި އިނގޭތޯ ހަމަ އަނެއްހެން އަގު ބަދަލު ނުވާ އެއްޗިހި ހަމަ ހުރޭ އިނގޭތޯ. އެކަ މީހުން ވައްދަން ވެގެން ބޮޑު ސިންގާކޮށް ސޭލް އަޅުވާ ފެންނަނީ 50% ޖަހާފަ އިންނަ. އަލީ، ގިނަ ސޭލްތަކެއް އަޕް ޓު 50% އެކަމް މި އަޕް ޓު އެ މާނަ އިންނަނީ ކޮންމެސް ވަރަކަށް އޮޅޭ ގޮތަށް. 50%އާ ހަމަޔަށް. އޭގެ މާނައެއް ނޫން ފިހާރައިގަ ހުންނަ ހުރިހާ އެއްޗެއް 50%. އެކަމަކު ވާހަކަ އެގޮތަށް މަންޒަރު މި ވާހަކަ މީހުންނަށް ދެން އެހެން ވެއްޖެއްޔާ ވަރަށް ބޮޑު ގެއްލުމެއް ވާނެތާ ދޯ ވިޔަފާރި ކުރާ މީހުން. ބައެއް މުދަލަކީ ހަމަ ބައެއް ވިޔަފާރިވެރިން ބޭނުން އަވަހަށް ހުސްކޮށްލަން ރޯލް ކޮށްލަން ވެސް. 50% އަޅުވެސް އަނެކަން. ދެން އަނެއްކާ ސްޓޮކް ވެފަ ހުރި ހަމަ ވަރަށް ގިނަ މުދާތައް ހުންނާނެ. މިސާލަކަށް ނުވިކޭތަ. ދެން ރޯދަމާ ގުޅިގެން ބޮޑަށް މި އަންނަނީ ހަމަ ކާބޯތަކެތި ވާހަކަ ޝިފާ ތި ފާހަގަކުރި ފަދައިން. ބޮޑަށް ހަމަ އެ ކާބޯތަކެތީގެ އަގު ހަމަ ބޮޑަށް މި އަދި ހަމަ ބައެއް ބާވަތްތައް ބަލަމާ ހިނގާ ފިޔާ އަގު ބޮޑުވުން. ފިޔާ ބިސް. ބިސް އަގު ބޮޑުވުން ހަމަ. އަލުވި ކަހަލަ އެއްޗިހި. އަޅުގަނޑު މިދެންނެވި ވީޑިއޯގަ އަޅުގަނޑު މިދެންނެވި ދުވަހު ހަމަނެ. މީގެ ދެ ހަފްތާ ކުރީ ލުނބޯގެ އަގު ދެން ވަރަށް ބޮޑުވެފަ ހުރީ ދެން. މިހާރު ލުނބޯ ވެސް ހަމަ ވަރަށް ބޮޑުކޮށްލި. ވަރަށް ބޮޑުވެފަ ހުރީ އިނގޭތޯ. ދެން ހަމަ މި ޚާއްޞަކޮށް ރާއްޖޭގަ ހައްދާ މިރުސް ފަދަ އެއްޗެއް. ނުވަތަ ދެން ކަރާ ވިޔަސް ރާއްޖޭގެ ކަރާ ވެއްޖެ އަގު ބޮޑުވާނެ. އެހެން ކަރާ ވެސް ހަމަ އިމްޕޯޓް ކޮށްގެން ރާއްޖޭގަ މި ވިއްކަނީ. އެހެންވީމަ އެތައް ބަޔަކު އެއްގަޑިއެއްގަ މި ތަކެއްޗަށް ބޭނުންވެފަ ހުންނާތީ ކަންނޭނގެ އަގު ބޮޑުވެގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ފުރަތަމަ އަޅުގަނޑުގެ މުޅި އިހުސާސް ގުޅެނީ މި ރޯދަމަހާ ގުޅުވައިގެން ސޭލް އެޅުވިޔަސް ނުވަތަ ރޯދަމަހާ ވިދިގެން މުދަލުގެ އަގުވެސް މި ބޮޑުވަނީ. އިނގޭތޯ މި މަހަކީ މި ބަރަކާތްތެރި މައްސަރެއް. އަޅުގަނޑު ތެރޭގަ ކިޔަމަސް ކިޔާ ރޯދަމަހާ ރޯއްޖާއޭ. އިނގޭތޯ؟ ރޯދަމަހަކީ ހަމަ މި އަޅުކަމުގެ މައްސަރެއް، ބަރަކާތުން ފުރިފައިވާ ހެޔޮ ލަފާ މައްސަރެއް. އިނގޭތޯ؟ އަދި ހެޔޮކަމަށް މީސްތަކުންނަށް ނުހަނު ބާރުއަޅުވާ މައްސަރެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަސް އައިސް ނަމަ އިހުނަށްވުރެ ބޮޑަށް ދީލަތިވެ ވަޑައިގަންނަވާ. އެހެންވީމަ އަޅުގަނޑުމެން މީގެން ވަރަށް ބައިވަރު ފިލާވަޅުތަކެއް ހޯދަން ޖެހޭ. ވަރަށް މި މުހިއްމު އެގްޒާމްޕަލް އެއޮތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާ ދެއްތޯ. އެކަމް އެއާއެކު މި އަންނަނީ އަގުބޮޑުވާ ވާހަކަ މި ދެކެނީ. އަނެއްކާ އާދެ އިއްތިފާޤުކުރި އެފްބީގަ ކޮމެންޓްތައް ހަމަ ހުރީ. ވަރަށް ބޮޑަށް ހަމަ އިދިކޮޅަށް މިއޮތީ. ނުރުހުން، ވަރަށް ބޮޑަށް ނުރުހުން. އެންމެން ވެސް ކޮންސާން ވާ ކަމެއް. އެނގޭތޯ ރޯދަމަހުގެ ކުރިއަށް މިހާތަނަށް ކައިރިވާއިރުގަ ހަމަ މި ކާބޯތަކެތީގެ މި ދެންނެވުނު ބާވަތްތައް އެ ހަމަ އަގު ބޮޑުވާ ވާހަކަ، އަގު ބޮޑުވާ މިންވަރަށް ދަންދެން ރިޕޯޓް ކޮށްފަ ހުރޭ ބަރާބަރަށް ހަމަ. މީގެ ދެން އަޅުގަނޑަށް ހަމަ އިނގޭތޯ ދެންނެވޭނެ ހަމަ ގަސްތުގަ ކުރާ ކަމެކޭ އިނގޭތޯ. ގަސްތުގަ. ދެން ވާގޮތަކީ މި ގިނަ ވިޔަފާރިވެރިން، މިހާރު ދެން ހުރިހާ ވިޔަފާރިވެރިންނެކޭ ނުބުނެވޭ، ގިނަ ވިޔަފާރިވެރިންގެ މައިންޑްސެޓް މި އޮންނަނީ އެ ލިބޭ ފުރުސަތުގަ އަވަހަށް އެންމެ ގިނަ ލާރި ލިބޭނެ ގޮތެއް ހޯދަން ވެގެން، އެ ޑިމާންޑަށް ހައިވެފަ އޮންނަ ވަގުތެއްގަ އެންމެ ރަނގަޅު ސޭލްސްއެއް ހަދަން ކަންނޭނގެ ބޮޑަށް އެ ވިސްނަނީ. އަސްލު އޭގެ ޝޭހް ތި ފާހަގަކުރެވެނީ ރޯދަ މަހާ ރޯއްޖާ އެހެންނު. އެއީ މި އަސްލު ރޯދަ މަހަކީ ބަރަކާތުން ފުރިގެންވާ ދުވަހެކޭ، އެ މައްސަރަކީ ހެޔޮކަންކަން ގިނައިން ކޮށް ދީލަތިވުމުގެ މަހެކޭ. އެ ވިސްނުން ބޮލުގަ ނުގެންގުޅޭތީ ކަންނޭނގެ މި ވިޔަފާރިވެރިންގެ ތެރެއިން މި އަސްލުގަ މި ކަންތައް މިހެން ދިމާވެ. އޭތި ދީނީ ގޮތުން މި މިސާލަކަށް ބަރަކާތް އިތުރުވާނެތާ ޝޭހު މި އެއްޗެއް ދިނުމަކުން އަދި އުނިކޮށްލުމަކުން އެ އަދަދު އުންޏެއް ވެސް ނުވާނެ. އެހެން އެ ވިސްނުން ނެތީމަ ކަންނޭނގެ. މީގެ ދެން އަޅުގަނޑުމެންގެ ވާހަކައަކީ މި މުޖްތަމަޢުގެ ޓްރެޑިޝަން ހުންނަ ގޮތުން ދެން ރަމަޟާން މަހު ވިޔަސް ގިނަ ކާއެއްޗެހި ދެން ހެދުމުގެ މި މިސާލަކަށް ޓްރެޑިޝަނެއް މި ހުންނަނީ. އެ އަދި އެކަމަކަށް ބަދަލެއް ނާދޭ އަދި އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އިލްމުވެރިންގެ ފަރާތުން ވަރަށް ގިނަ އަޑުއިވޭ. މާނައަކީ މިކަން މިހެން ނުހަދާށޭ. އަނެއްކާ އަލީ އިސްރާފެކޭ އޭތޯ ވަރަށް ބޮޑަށް. މި ހަމަ ގިނަ ބޭފުޅުން ހަމަ އެ ކާބޯތަކެތި ސްޓޮކް ކުރޭ އެބަ. އިނގޭތޯ ކޭސް ކޭސް އެބަ ގަނޭ. ނުވަތަ ގިނައިން ގަނޭ އެބަ. ދެން އޭގެ އެބަ ފައިދާއެއް ވެސް އިނގޭތޯ. އެއީ ރޯދަމަހު އެންމެން އެއްވަގުތަކަށް ބާޒާރު ކުރަން ދިޔަ ބާޒާރު މަތީގެ ހަލަބޮލިކަން ވެސް ވަރަށް ބޮޑު. އެ ގަޑީގަ ވިޔަފާރި ކުރަން ދިޔުމަކީ ހަމަ ތަންކޮޅެއް ދަތި ކަމަކަށް. ވަގުތު ވެސް ފުދޭވަރަކަށް ދާނެ. އެހެންވެ ވަގުތާ އަދި އެ މަސައްކަތް ވެސް ސަލާމްކޮށް ހަދާލަން ވެގެން މި ކޭސް ކޭސް މި ގަންނަނީ. އެހެން ބޭނުން ނުކުރާ ވަރަށް ސްޓޮކް ކުރަން ގަތުމަކީ އޭގެ ޑިމާންޑު މުދަލުގެ މީހުންނަށް ބޭނުން ޖެހޭ ވަރު ބޮޑުކަމަށް ފެނިގެންދާ. ދެން އަނެއްހެން މި ސްޓޮކް ކުރުމުގެ ދެން އަނެއްހެން މިސާލަކަށް މި ބަލްކުކޮށް އެއްޗެއް ގަތުމަކީ އަޅުގަނޑަށް ހީވަނީ ދެން އެހާ ނުރަނގަޅު ކަމެއް ނޫން ކަންނޭނގެ. އެއީ މިސާލަކަށް ތި ވިދާޅުވިހެން ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. މި ބާޒާރަށް ގޮސް މިސާލަކަށް އަސުރު ނަމާދު ފަހުން ބާޒާރަށް ގޮސް އެއްޗެއް ގަންނާކަށް ދެން އުޅޭނެ ކަމެއް ނެތް. ނުލިބޭނެ ވަގުތެއް. ނުލިބޭނެ. ގާތްގަނޑަކަށް މިސާލަކަށް އެންމެ އެއްޗެއް ގަނެލާފަ އަންނަން ގާތްގަނޑަކަށް ނަގާނެ 45 ވަރަކަށް މިނެޓު ނަގާފަ. އެއީ ވަރަށް ގިނަ ވަގުތެއް ނޫންތޯ ރަމަޟާން މަހުގެ ދުވާލު ގެއްލިގެން އެދީ. އެހެންވީމަ ކުރީބައިގެ އެއްޗެއް ގަނެލާ ބެހެއްޓުމަކީ އެކަމް އަލީ އޭގަ އަޅުގަނޑު މި ފާހަގަކުރާ ނުކުތާއަކީ މި އާންމުން ކޮންމެހެން އެ ގަޑިއަށް އެ ދުވަހަށް އެ ހަފްތާއެއް ބޭނުން ނުވާ ވަރަށް އިނގޭތޯ މަހެއް ނުވަތަ ގާތްގަނޑަކަށް ދޮޅު މަހެއްހާ ދުވަހުގެ ތަކެތި އެއްފަހަރާ އެ ޑިމާންޑް ކްރިއޭޓް ކުރީމަ އެ ވިއްކާ މީހުންނަށް އެބަ ލިބޭ އެ ފުރުސަތު. އަޅުގަނޑުމެން ނޭތި މި ކްރިއޭޓް ކުރަން. އިނގޭތޯ؟ ދެން މީގަ އަޅުގަނޑުމެންގެ މިފަދަ ޕްރޮގްރާމްތައް އެބަ ދައްކަން ހަމަ އިސްރާފްގެ ވާހަކަ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، ބޭނުން ނުވާ ވަރަށް ތަކެތި އެއްކުރުމުގެ ވެސް މާނައެއް ނެތެއް ނޫންތޯ؟ އެކަމަކު އަޅުގަނޑު ހަމަ އެ އަލީ ތި ފާހަގަކުރާ ނުކުތާ ހަމަ ތާއީދު. ރަމަޟާން މަހު އަޅުގަނޑުމެން އެންމެން އެއްގަޑިއަކަށް ގޮސް ވިޔަފާރި ކުރަން ޖެހޭ ނަމަ ނުކުރެވޭނެ އުނދަގޫ ކަމެއް. އެހެން މިހާރުއްސުރެ އެކެ މި ރޯދަމަހުގެ ގާތްގަނޑަކަށް މަހެއް ކުރިން އެބަ ފެނޭ ނޫންތޯ މި އެއްޗިހިތައް ގަތުމާ މި ކުރީބައިގަ ތައްޔާރުވުމުގެ. އަދި ޝިފާއަކަށް މީގަ ހަމަ މި ހަމަ މިދިޔަ އަހަރާ އަދި އެ ކުރީ އަހަރު ރަމަޟާން މަސް ފެށޭއިރުގަވެސް ހަމަ މި ހުންނަ ޚަބަރުތައް އަޅުގަނޑުމެން ފޮލޯ ކުރާއިރު ފެނޭ އިނގޭތޯ. އަދި މި ޝަޢުބާން މަހުގެ އެންމެ ފަހު ދެ ދުވަސް ބާޒާރުގަ ހުންނަ އަގާ ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން އަގު ހަމަ ދެގުނަ ތިންގުނައަށް އަރައިގެން އެބަދޭ. ފިޔާ، މިރުސް، ބިސް، އަލުވި އެކަހަލަ އެއްޗެހި ހަމަ އާންމުކޮށް މީހުން ގަންނަ ތަކެތި މި ސްޓޮކް ބަދަލުވީކީ ވެސް ނޫން. ބޭރުން ގެނައި ސްޓޮކް އާވީކީ ވެސް ނޫން. އޭގެ އަގު ބޮޑުވީކީ ވެސް ނޫން. އާ ޝިޕްމެންޓެއް އައީކީ ވެސް ނޫން. ހަމައެކަނި އައި އެއްޗަކީ ރަމަޟާން މަސް. މި ބައެއް ބޭފުޅުން ވިދާޅުވޭ މީ އަހަރެމެންގެ މުދަލޭ. މި މުދާ ވިއްކަން ވާ އަގު އެނގޭނެ އަހަރެމެންނަށޭ. އަނެއް ވާހަކަ ދީނީ ގޮތުން އޭގަ މައްސަލަ އުޅެން. މީގަ މި އެއް ނުކުތާ ގާތްގަނޑަކަށް އޭގެ މަތިމަތިން މިދަނީ. އެއީ ރޯދަމަހާ ވިދިގެން މި ބަރަކާތްތެރި މައްސަރާ ވިދިގެންނޭ މި އަގު ބޮޑު ކުރަނީ. އަނެއް ނުކުތާއަކީ އަލީ ތި ފާހަގަކުރި ފަދައިން. އިނގޭތޯ މިސާލަކަށް ބަލަމާ ހިނގާ. އެ މީހެއްގެ އަތުގަ އޮންނަ ހަލާލު މުދާ، އަތުގަ ހުރި ހަލާލު މުދާ އޭނަ ބޭނުން ފައިދާއެއް ލާފަ ވިއްކަން. ބައެއް މީހުން ސުވާލުވެސް ކުރޭ. މިސާލަކަށް 1 ރުފިޔާއަށް ގަންނަ އެއްޗެއް 100 ރުފިޔާއަށް ވިއްކިދާނެތޯ؟ އިނގޭތޯ؟ 1 ރުފިޔާއަށް އޭނަ ގަތީ. އޭނައަށް އޭގެ ކޮސްޓަކީ 1 ރުފިޔާ. 1 ރުފިޔާ ގަންނަ އެއްޗެއް 1000 ރުފިޔާ ވިއްކުން ވެސް ދީނުގަ މަނައެއް ނޫން. ދީނުގަ މަނާ ކުރައްވާފަ ވަނީ މުދާ ހިފަހައްޓާ މީހުންނަށް ބޭނުންޖެހޭ ގަޑީގަ އެ މުދާ ދޫނުކޮށް، އޭގެ އަގު އުފުލު އެރުވުމަށްޓަކާ. އިނގޭތޯ؟ މޮނޮޕޮލައިޒް ކުރުން. އެހެން ދީނުގަ އިޙްތިކާރު ކުރުން މަނާ ކުރައްވާފައި. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާ، لا يحتكر إلا خاطئ. މުދަލެއް އެ އަގުބޮޑު ކުރުމަށްޓަކާ ހިފެހެއްޓުމަކީ އެކަން ކުރާ މީހާ ކުށްވެރިވާ، ފާފަވެރިވާ ކަމެކޭ. އިނގޭތޯ؟ އެހެންވީމަ ދީނުގަ މަނާ ކަމެއް. ދެން އޮތީ ދީނުގެ ޢާއްމު ރޫޙު. ދީނުގެ ޢާއްމު ރޫޙަކީ އެ މީސްތަކުންނަށް އެހީތެރިވުން، މީސްތަކުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރިވުން. ޚާއްޞަކޮށް ރޯދަމަސް ކަހަލަ މަހެއްގަ. ހުރިހާ މައްސަލައެއް އަދި ޚާއްޞަކޮށް ރަމަޟާން މަހު. އިނގޭތޯ؟ އެހެންވީމަ، މީސްތަކުންނަށް މުދަލަށް ބޭނުންވެފައިވާ ވަގުތުގަ އެ މުދާ ހިފަހައްޓާފަ، އެ އަދި ހަލާކުވެސް ނުވިއްކަ ބަހައްޓާފަ، އެ މުދާ އަގުބޮޑު ކުރުން. މާނައަކީ އެ މުދަލަށް އެންމެ ބޭނުން ޖެހޭ ވަގުތަށް އަންނަންދެން ނުވިއްކާ ބެހެއްޓުން ދެއްތޯ؟ އަޅުގަނޑު ހަމަ އޭގެ މިސާލެއް ދަންނަވަން. އިނގޭތޯ؟ ބައެއްފަހަރަށް ރާއްޖެ އެބައާދޭ ނޫންތޯ އަނބު މޫސުން. އެ އަނބު މޫސުމުގަ ބާޒާރުގަ ވަރަށް އަނބު ތިޔާގިވޭ. އަނެއްކާ އަނބަކީ ވެސް ދޮންވެގެން ގޮސް ފީވީމަ ދެން އެ ވިއްކަން ވެސް އުނދަގޫވާނެ. އެކަމް ހަމަ ބައެއް މީހުން އޭގެ އަގު ދަށް ނުކުރޭ، ފީވެގެން އުކާލަން ޖެހުނަސް. އަގު ދަށްކުރަން ބޭނުން ނުވާތީވެ. އެހެންވީމަ މުއުމިނުންނަށް މި އީމާންވި މީސްތަކުންނަށް މުސްލިމުންގެ މުޖްތަމަޢެއް މި އިނގޭތޯ؟ އެހީތެރި ވުމަށްޓަކާ އަޅުގަނޑުމެން ހަމައެކަނި މި ކީކޭތޯ ދަންނަވާނީ އަޅުގަނޑުމެން ކޮށްލާ ކޮންމެ ކަމަކީ ވެސް އޭގެ ދަރުމައާ ޘަވާބު އެކުލެވިގެންވާ ކަމެއް. އެއާއެއްކޮށް މި މުދަލުން އަޅުގަނޑުމެން މިކުރާ ވިޔަފާރީގެ އިތުރުން ދަރުމަ ހެޔޮކަން، އެ ދީނުގަ އަންގަވާފަވާ އެއްބަނޑުއެއްބަފާކަމުގެ ރޫޙު މި އާލާކުރޭނެ ވަރަށް މުހިންމު ކަމެއް ނޫންތޯ މީ؟ މީގަ ދެން އަނެއް މި ވިސްނުމަކީ އަނެއް އެއްޗެއްގެ އަގު ބޮޑުވާން ޖެހޭނެ ކަމަށް ދެން އަޅުގަނޑުމެންނަށް ވިސްނެނީ އެފަރާތަކަށް ވެސް އެ އެއްޗެއް ލިބޭ އަގު މިސާލަކަށް ބޮޑުވެފަ ހުރުން. އަދި ރާއްޖޭން ބޭރުން ވިޔަސް. އެގޮތަކަށް ނޫނޭ މި ވަނީކީ. އެގޮތަކަށް ނޫނޭ މި ވަނީކީ. އެހެން ވެއްޖެ ރަނގަޅު މިސާލަކަށް ބޮޑު ކުރަން. އޭނަސް ލިބުނީ ބޮޑުކޮށް، އެހެން އޭނަސް ވާކީ ފައިދާ ލާ. ދެން ރީޒަނަބަލް އޭރަށް އެހެން އެ ގަބޫލު ކުރެވޭ. އެކަމް އެހެން ނޫން މި ވަނީކީ. ހަމަ ރަމްޟާން މަހަށް. އެ މި ބުނާ ތަންކޮޅު ހަމަ އެ އަންނަނީ ވިޔަފާރީގެ މޫސުމަކަށް މި ވިޔަފާރިވެރިންނަށް މި ފެންނަނީ ރޯދަ މަހަކީ. އެހެން އަނެއްކޮޅުން މި އާއްމުންނަށް މި މަހަކީ ތިބުނާހެން އެކެ ގިނަ ކާތަކެތި ހެދުމާ، މުޅިން އާކޮށްލުމާ، މި އެ ވިސްނުން ވަރަށް ބޮޑަށް އާދަ ހިފާފައޭ މި އިންނަނީ ރަމަޟާން މަހަށް ހާއްސަކޮށް. އެހެންވީމަ އޭގެ ޑިމާންޑް އޮތްކަން އެނގެންޏާމު އެ ވިއްކާ މީހާ އަބަދުވެސް ބޭނުންވާނެ އޭގެ އެންމެ ހައި މި ޕްރޮފިޓް ލިބޭނެ ގޮތެއް. އެއީ އަސްލުގަ މި ދިމާވާ މައްސަލައެއް. މީގަ ހަމަ އަދި އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ ހޭލުންތެރިކަން އިތުރު ކުރަން ޖެހޭ. ގަންނަ މީހާޔާ އަދި ވިއްކާ މީހާގެ އިނގޭތޯ؟ މި ﷲ ތަޢާލާ ޙަލާލު ކުރައްވާފަ މުޢާމަލާތް. އެހެން ދެންމެ ގާލި ތިފާ ކުރި ފަދައިން ތިމަންނަގެ މުދާ ވިއްކާނެ ގެން ތިމަންނޭށޭ. އެ ފިކުރު ދޫކޮށްލަން ޖެހޭ. އިނގޭތޯ؟ އޭނަ ވެސް އެބަ ފައިދާތަކެއް ވޭ، އޭނަ ރިޒުޤު ﷲ ތަޢާލާ އެބަ ދެއްވާ. އަޅުގަނޑުމެން އަމިއްލައަކަށް ނޫނޭ އަޅުގަނޑުމެންގެ ރިޒުޤު ހޯދަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ކުރަނީ މަސައްކަތް. ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ރިޒުޤު ދެއްވާނެ. ކޮންމެ އިންސާނަކުވެސް މައިމީހާގެ ބަނޑުގަ އޮއްވާ އޭނަ ލިބޭނެ ރިޒުޤު ވަނީ ލިޔުއްވާފަ. އެހެންވީމަ އޭނަ ކިތަންމެ ވަރަށް ބަގުޑި ބެއްދިޔަސް، ކިތަންމެ ވަރަށް ގިނަ ކުރަން އުޅުނަސް، އޭނައަށް ނެތް ރިޒުޤެއް ނުލިބޭނެ. އެކަމް މަސައްކަތް ނުކުރާށެކޭ ނޫން. އެހެން ޙަލާލު މަގުން ރިޒުޤު ހޯދަން މަސައްކަތް ކުރުމުގެ ފިކުރުވެސް އެބަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ. މާނައަކީ ހުރިހާ ކަމެއްގަ މި އެންމެ ބޮޑު ޕްރޮފިޓް ހޯދަން ނޫޅޭށޭ އެއްނު. މިހާރު މުސްލިމަކަށް ވީތީވެ މި ސަވާބާ ދަރުމައެއް ވެސް އެދިގެން ކަންކަން ކުރާށޭ އެއްނު. އަނެއްކާ މުސްލިމުންނަށް ބޮޑު ބުރައެއް ފިލުވައިދިނުމަކީ، ޤިޔާމަތް ދުވަހުގަ އޭނާގެ ބުރަކަން ﷲ ތަޢާލާ ފިލުވައިދެއްވާ ކަމެއް. މުސްލިމެއްގެ ކަންބޮޑުވުމާ ހިތާމަ ފިލުވައިދެއްވުމަކީ، ޤިޔާމަތް ދުވަހުގަ އެމީހެއްގެ ކަންބޮޑުވުން ފިލުވައިދެއްވާ އެވަރު ބޮޑު ކަމެއް ނޯންނާނެ. ދެން އަޅުމެންގެ މުޖްތަމަޢުގަ އާއްމު ވިޔަފާރި ކުރަން ހުންނަ ވާހަކަ ފޯރިއާ، އަދި ވިޔަފާރިވެރިން އާއްމުން ލައްވާ ވާހަކަ ވިޔަފާރި ކުރުވަން ހުންނަ ފޯރި އެނގޭ އެއްކަމަކީ ވިސްނާލައްވާ، ރަމްޟާން މަސްތަކަށް، ހަމަ ރަމްޟާން މަސް ކައިރީމަ ޚާއްޞަ މި އައުޓްލެޓްތައް އެބަ ހުޅުވާ. މާނައަކީ ރަމްޟާން މަހަށް. ދެން ރަމްޟާން މަސް ނިމުނީމަ އެ ނިމުނީ. ބަދިގެ ސާމާނު. ދެން ގޮސް ހަމަ ބައެއް ހަމަ ފަރުނީޗަރު، ކާބޯތަކެތި. ބައެއް ރަމްޟާން މަހަށް އެބަ ބަޔަކީ ހަމަ ބައެއް ފިހާރަތައް އެބަ ހުޅުވާލާ. އެބަޔަކީ އަސްލު ވަރަށް ބޮޑަށް ވިޔަފާރީގެ ވިސްނުން ހުރީމެއްނުތޯ އެވަރު ވާނެ. މިހާ ޝޭހު އެ ފާހަގަކުރޭ މި އަސްލުގަ ބޮޑަށް މި ވާންޖެހެނީ އެވެޔާ މި ކަންކަމާ ދޭތެރޭ. މި އާއްމުން ވެސް ހަމަ ވިޔަފާރި ކުރާ މީހުން ވެސް އެއީ މި ހުރިހާ ކަމެއް ދުނިޔެވީ ގޮތުން ވިސްނައިފިއްޔާމުން ތިކަހަލަ ހަމަ ހިނދުކޮޅަކަށް އަންނަ އެއްޗެއް އަންނާނެ. އައިސް އެހިސާބުން އެ ދިޔައީ. ދެން ހަމަ އެންމެ ބޮޑު ވިޔަފާރިއެއްގެ ފައިދާ ނެގޭ މީހަކަށް މި ވާދަވެރިކަމެއް ވެސް އެހާވަރަށް އެބައޮވޭ މި ވިޔަފާރި ތެރޭގަ ވެސް. މި އެއްވެސް ވިޔަފާރިއަކުން އަނެއް މުދަލަކުން ފައިދާއެއް ނުކުރާނެ ދުވަހެއް އަންނަކަން އަޅުގަނޑުމެންނަށް ޤުރުއާންގަ ވަރަށް ގިނައިން އެ މޭރުމުން ހަނދާންކޮށްދެއްވާފަވޭ. އެއީ އަޅުގަނޑުމެން މުސްލިމުން އިނގޭތޯ؟ އަނެއްކާ މި އަނެއް އަޅުގަނޑު މުޅި މައުޟޫޢަކީ ރޯދަމާ މުދަލުގެ އަގު ބޮޑުކުރުން. އިނގޭތޯ؟ ބަލަމާ ހިނގާ މި ދުނިޔޭގެ ބާޒާރުގަ ޣައިރު ދީންތަކުގެ އަހުލުވެރިންގެ ތެރޭގަ އެބައާދޭ އެމީހުންގެ ކްރިސްމަސް ސޭލް، ނިއު އިޔާ ސޭލް. ހަމަ އެކަހަލަ ދުވަސްވަރަށް އަގުތައް ދަށްކޮށްލާ ސޭލް ވީހާވެސް ބޮޑަށް ވިޔަފާރި ކުރުމަށްޓަކާ އަގު ހެޔޮ ކުރާތަން ފެންނަނީ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ދެން މި އިސްލާމީ އެހެން ގައުމުތަކުގަ ރަމަޟާން މަހުގެ ބާޒާރުގެ އަގުތަކެއް ނޭނގެ އަޅުގަނޑުމެންނަށް އެގޮތަށް ދަތުރު ކުރެވޭނެ މައްކާ މަދީނާއަށް ދެއްތޯ. އެކަމަކު ރާއްޖޭގަ ވެއްޖެނަމަ ހަމަ ބައެއް ކާބޯތަކެތީގެ އަގު ހަމަ މީސްތަކުން ވިޔަފާރިވެރިން ހަމަ ބޮޑުކުރޭ އެބަ ނުހައްގުންނޭ އަޅުގަނޑު ދަންނަވަނީ. އިނގޭތޯ އެމީހުންނަށް ލިބޭ ފައިދާ އޭގަ މަދުވަނީކީ ދެން އަނެއްކާ އާއްމު ރައްޔިތުން ހަމަ އެނގޭ ލެވެލްގަ ތި ކަންކަން ވަނީ ވެސް އެހެން. ދެން އަނެއް މި އެއްޗީގެ މިސާލަކަށް މި ރަމްޟާން މަހަށް ކާއެއްޗިހި ހެދުމާ، ރަމްޟާން މަހަށް އެއްޗިހި އިތުރުކޮށް ގަތުމާ، ދެން މީގެ އަނެއް ދިވެހިރާއްޖޭގަ އެކަނި ހިނގާ ކަމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑަށް ހުރެވުނު ރަމްޟާން މަހެއްގަ ސްރީލަންކާ އިނގޭތޯ ފަހަރެއްގަ ހަމަ ފަހުކޮޅުގަ، ރަމްޟާން މަހުގެ ފަހުކޮޅުގަ. ރަމްޟާން މަހުގެ ފަހު ދިހަޔަކަށް އަދި އެމީހުން މަގުތަކުގަ އަދި ވަކި ބާޒާރެއް. ފަހު ދިހަޔަކަށް ވަކި ބާޒާރެއް. ހަމަ ވިޔަފާރި ހަމަ ވިޔަފާރި ބޮޑެތި ބާޒާރު. ފަހު ދިހަޔަކަށް އަދި އެ މި ދީނާ ދެން އަޅުމެންގެ ދިރިއުޅުމާ ދެން ހާދަ ބޮޑު ތަފާތުތަކެއް. އެ ވިސްނުން ނެތީމަ އަސްލުގަ އެހެން. އަޅުން އަދި މީގަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މި ހަމައެކަނި އަގުބޮޑު ކުރުން އެކަންޏެއް ނޫން އިނގޭތޯ. ހަލާކުވެފަ ހުންނަ މުދާ މަކަރާ ހީލަތުން ވިއްކުން. ކާބޯތަކެތި ވިޔަސް އިނގޭތޯ. މި މިސާލަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ ބާޒާރުމަތިން ވަޑައިގަންނަވަމުން ގޮދަން ފުންޏެއްގަ އަތްޖެއްސެވި. އިނގޭތޯ؟ އަތްޖެއްސިއިރު އަޑީގަ ހުރި ތެމިފުރި ގޮދަން. މައްޗަށް މިހިރީ ހިކި ގޮދަން. ދެން ގޮދަން ފަދަ ތަކެއްޗަކީ އެ އަނެއް ތެމުނީމަ ފީވީމަ ހަލާކުވާނެ. އިނގޭތޯ؟ އެފަދަ ކާބޯ އެއްޗެއް މިސާލަކަށް ބަލަމާ ހިނގާ ބައެއް މުދަލަށް އަދި ފެންކޮޅެއް ޖެހުނަސް ހަލާކު ނުދާނެ. އެކަމް ގޮދަން ފަދަ ހަނޑޫ ފަދަ ތަކެތި. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން އިންކާރު ކުރަން. ކީއްވެގެން ހެއްޔޭ އެ ތެން އެއްޗެއް އަޑިއަށްލާ ފޮރުވާފަ އޭގެ މައްޗަށް ހިކި ގޮދަން އަޅާ މި އެގޮތަށް އެ ހަދަނީ މީސްތަކުންނަށް އޮޅުވާލަން. އެކަން ކުރުން ނަހީ ކުރެއްވި. އިނގޭތޯ؟ އެހެންވީމާ މި ދެން ޙަދީޘް ކުރަނީ، "من غشنا فليس منا." މުސްލިމްތަކުން އަހަރުމެންނަށް އޮޅުވާލާ ބަޔަކީ މުސްލިމުން ތެރެއިން ވާ ބައެއް ނޫނޭ. އެ ވަރަށް ނުރައްކާތެރި ކަމެއް. އަނެއްކާ ބަލަމާ ހިނގާ އިސްލާމީ ތާރީޚަށް ބަލައިފިނަމަ، ޝުޢައިބުގެފާނުގެ ގައުމުގެ މީސްތަކުން ހަލާކުވެގެން ދިޔައީ މިނެކިރުމުގެ މަކަރު ހެދުމުގެ ސަބަބުން. އެހެންވެ އޮތީ ސޫރަތެއް ބާވާލައްވާ، "ويل للمطففين." ތަޠްފީފް ކުރުން. ތަޠްފީފް ކުރުމަކީ މިނެކިރުމުގެ މަކަރު ހެދުމަށް އޮޅުވާލުން. އިނގޭތޯ؟ ދެން މިނެކިރުމުގެ ވާހަކަ އެއްޗެއް ކިލޯ ކިރާއިރުގަ 1 ކިލޯއަށްވުރެ މަދުން ކިރާދިނުން ނުވަތަ މަކަރު ހަދާ ކިރާދިނުން. އެ އެކަންޏެއް ނޫނޭ. ވިޔަފާރީގަ އާންމުކޮށްވެސް ހަމަ މީސްތަކުންގެ މުދާ ބާޠިލު ގޮތުގަ ކެއުން ޤުރުއާންގަ ވަނީ ނަހީ ކުރައްވާފަ. އެއަށް ވަންނާނެ މަކަރު ހެދުން، އޮޅުވާލުން، އަނެއް މިސާލަކަށް ބަލަމާ ހިނގާ މުދަލުގެ ލޭބަލް އޮޅުވާލައިގެން ހަދައިގެން އެހެން މުދާތައް މާނައަކީ ފޭކު ފޭކު ހައްދައިގެން ގެނެސް ވިއްކުން. މި ހުރިހާ ކަމަކަށް ބިރުވެތި ވާންޖެހޭނެ އިނގޭތޯ. ދެން އަނެއްހެން މިސާލަކަށް ހަލާކުވެފަ ހުންނަ މުދާ ހަމަ ވިއްކާ ހަމަ އެ ހަމަ ވަރަށް ގިނަ ކަމެއް. ހަމަ ވަރަށް ގިނައިން ކުރާ. މިސާލަކަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްޗެއް މި ހަލާކުވެފަ ހުންނަ މުދާތަކުގެ ތެރޭގަ އަދި ހާއްސަކޮށް ރޯދަމަސް ވީމަ މި ކަދުރު. ކަދުރު ވިއްކާއިރުގަ ހަމަ ވަރަށް ގިނަ މި ވިޔަފާރިވެރިން ކުރާ ކަމެއް އަގު މި ބުނި މުއްދަތު ހަމަވެފަ ހުއްޓާވެސް އެބަ ވިއްކާ. ހަމަ ކަނޑައެޅިގެން އިނގޭއިރު ހަމަ މި ގާތްގަނޑަކަށް 10 ރުފިޔާ ލައި ނޫނީ 5 ރުފިޔާ ލައިގެން ވިޔަފާރީގެ ގޮތުން 5 ރުފިޔާ ބޮޑު އެއްޗެއްތާ. އެކަމަކު އެކްސްޕަޔާ ހުރި އެއްޗެއް ވިއްކުމަކީ ހަމަ އެއްގޮތަކަށް ހުއްދަވާނެ ކަމެއް ނޫންކަން އިނގޭއިރުގަ އެބަ ކުރޭ. އެކްސްޕަޔާ ޑޭޓް ބަދަލުކޮށްލާ، އެކަހަލަ ކަންކަން އެބަ ކުރޭ. ލޭބަލް ބަދަލުކޮށްލާ. ދެން މީގެ އެބަ އުޅޭ އިނގޭތޯ ހަމަ ދިވެހިން ނޫނަސް މި މިސާލަކަށް މިހާރު ބަނގްލަދޭޝް މީހުން ވެސް މިހާރު ހަމަ ވިޔަފާރީގެ ތެރެއަށް ވަރަށް ބޮޑަށް ވަރަށް ފުންކޮށް ވަދެފަ މިއޮތީ. ސަލާމަތް ނުވެ. ބަނގްލަދޭޝް މީހުން މިހާރު ދިވެހިރާއްޖެ ވިޔަފާރި ކުރަނީ. މިހާރު ވިޔަފާރި ނަގާފި މިހާރު. ދެރަ މައްސަލައެއް އަސްލުގަ. ދެން ވާގޮތަކީ އެމީހުންގެ ތެރޭގަ ހުރިހާ އެންމެންނަކީ މިކަންކަމަށް ހޭލުންތެރި ބައެއް ވެސް ނޫން. އެހާ ބޮޑަށް އެވެއާ ވެސް ބައެއް ނޫން، ބަލަން ވެސް ބޭނުން. މި މީހުންގެ ތެރޭގަ ވަރަށް ބޮޑަށް އޮންނަ ކަމެއް އަދި މި ހަލާކުވެފަ ހުންނަ އެއްޗިހި ރިނިއު ކޮށްގެން ނޫނީ އައްޔަ ތިބުނީ މި ވިޔަފާރީގެ މަކަރު ކޭބަލް މި އޭގެ ލޭބަލް ބަދަލުކޮށްލައިގެން ހަމަ ކުރަނީ ހަމަ. އަޅުގަނޑަށް ހަމަ ފަޚުރުވެރިކަމާއެކީ އަޅުގަނޑަށް ހަމަ ދަންނަވާލަން ކެރިދާނެ. ދިވެހި ރާއްޖޭގެ ދިވެހިންގެ ތެރޭގަ ހަމަ ނެތްކަމެއް ގާތްގަނޑަކަށް. މަކަރު މިސާލަކަށް މިނެކިރުމުގެ ވެސް މަކަރު ނުކުރާނެ އިނގޭތޯ. އިތުރަށް ދޭތަން ފެންނަނީ. އިތުރަށް ދޭތަން ފެންނަނީ. ވަރަށް ފާހަގަ ކުރެވޭ ކަމެއް. ބާކީ ލާރި މިސާލަކަށް ބާޒާރުގަ ޚާއްޞަކޮށް. އެހެންވީމަ ވަހަކީ ވިޔަފާރީގަ އަޅުގަނޑުމެންގެ ތެރޭގެ ދިވެހިން މަކަރު ހަދާ ތަނެއް އަޅުގަނޑަކަށް ހަމަ ނުފެނޭ. އަދި އެކަމް ދިވެހިންގެ އެބައޮތޭ އޭގަ ވެސް ގޯސް އާދައެއް. އެއްކަމަކީ ދެންމެ ޝިފާ ތި ފާހަގަކުރި ފަދައިން މިސާލަކަށް އެކްސްޕަޔާ ވަނީ. އިނގޭތޯ؟ މުދާ ހަލާކު ނުވަނީސް ވެސް އުކާލުން. އިނގޭތޯ؟ ދެން ހުންނަ އެތިކޮޅު ބޭނުން ނުކުރަން އުކާލާ އާކޮށްލުން. އެއީ އަނެއްކަންތައް ބާޒާރުމަތީގެ ހާލަތަށް ބަލާލިޔަސް ކޮންމެހެން މާ ބޮޑަކަށް އަގުހެޔޮ ކުރާކަށް ބާގެން ކުރުމުގެ އާދަ ދިވެހިންގެ ތެރެއިން ގިނަ މީހުންގެ ނޫން. އެއީ ވަރަށް ފާހަގަކުރެވޭ. ވިއްކާ އަގެއްގަ ގަނެލާނެ. ހަމަ އަޅުގަނޑު އަވަށްޓެރި ބައެއް ގައުމުތަކުގެ ގަންނަން ދާ މީހާ، ވިއްކާ މީހާ ހަމަ ބަހުސްކޮށް އޭނަ ވާހަކަ ދައްކާ، އެ ކޮންމެސް ގޮތެއް ހަދަން ކޮންމެސް ވަރެއްގެ ޑިސްކައުންޓެއް ހޯދަން. އަޅުގަނޑުމެންނަށް ވަރަށް މި ކޮންމެ އަނެއްކާ ލަދުވެސް ގަންނަނީ. ގިނަ ދިވެހިން ވަރަށް ލަދުވެސް ގަންނާނެ ދެން. އަދި ކުޑަކުޑަކޮށް ތޭގަ އަގުހެޔޮ ކޮށްލެވޭނެ ހެއްޔޭ އެގޮތަށް ވާހަކަ ދައްކަން ވެސް އެހެން ލަދު ގަނެ. ދެން އަނެއްކާ އެހެން ބުނެފިއްޔާ ބައެއް މި ވިއްކާ ފަރާތްތަކުން ބުނޭ ދެން މީނަ ދެން ހަމަ އަހަނީއޭ ޑިސްކައުންޓަށް ވެސް. އެގޮތަށް ވެސް ވޭ. އެކަމް ޝޭހު އެ ފާހަގަކުރި މި ރާއްޖޭގެ ވަރަށް ފާހަގަ ކުރެވޭ ކަމެއް ކަންނޭނގެ. މި ހަލާކު ވާން ހަމަ އިނގޭއިރުގެސް ދެން ހަމަ ހިފާއްޓައިގެން ހަލާކު ވަންދެން ހިފާއްޓައިގެން ހުރެފަ އުކާލުން. ނޫނިއްޔާމު މި ބުނާހެން އެކްސްޕަޔަރ ވީމަ 5 ރުފިޔާ 2 ރުފިޔާ ލާފަ ވިއްކާތަން ވެސް އެބަ ފެނޭ. ދެން ހަމަ އެކްސްޕަޔަރ ވުމުގެ ކުރިން ވެސް ދެން ބައެއް ތަންތާގަ އަނެއްހެން ހަމަ ކުޑައިގަ ވިއްކަމުން ދޭ ތޯއްޗެ. އެ ހަމަ ރަނގަޅު ކަމެއްތޯ؟ ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ހޭލުންތެރި ކުރަންޖެހޭ ވަރަށް މުހިންމު ސިފައެއް އިނގޭތޯ؟ އާއްމު ރައްޔިތުންގެ. އެއީ އިޤްތިޞާދު ކުރުމުގެ ސިފަ. އިނގޭތޯ؟ އެބަ އައިސްނަމަ މި ރޯދަމަހު މުދާ މި ވިޔަފާރިވެރިން އަގު ބޮޑު ކުރުމުގެ ޗާންސް ގެއްލިގެން ދާނެ. ދެން އަނެއް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން އަވަދި ނެތި އުޅޭ ބޭފުޅުން ފަހަރެއްގަ ތަންކޮޅެއް ގިނައިން ގަނެލަފާނެ ރޯދަމަހަށް ކުޑަކޮށް ވަގުތު ހުސްކޮށްލަން ވެސް ނުވަތަ ބާޒާރުމަތީގެ ހަލަބޮލިކަމުގެ ތެރެއަށް ނުވަންނަން. އެކަމަކު އެހެނެއް ނޫނޭ، ބޭނުން ނުޖެހޭ މިންވަރަށް ވެސް ހަމަ މުދާ ބައެއް މީހުން ވައްދާ އެއްކޮށް ހަދާ އެކަން ހުއްޓަން ޖެހޭ އަޅުގަނޑުމެން. މީގަ އަނެއް މިސާލަކަށް ރަމަޟާން މަހުގެ ރޯދަ ވިއްލަން ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމު ގޮތެއްގަ ވަރަށް ގިނަ ސާމާނުތަކެއް މި ހަދަނީ ދެއްތޯ؟ ދެން ހަމަ ބާކީ އެއްޗެއް ހަމަ ހާރު ދަމުގެ ނުވަތަ ބާކީ ތަރާވީސް އެހެން ގަޑިއަކަށް ނިންމާފަ. އެކަމަ އެ އުކާލާތީ ދެއްތޯ މައްސަލައަކީ. ބައެއް ބޭފުޅުން އެކަން އެހެން އެ ދެން ހަމަ އެ އުކާލުމަކީ ހަމައެކަނި ރާއްޖެއަކަސް ނޫން، މުސްލިމުންގެ ތެރޭގަ އާއްމުކޮށް ހަމަ އެ ކާބޯތަކެތި އުކާލުން ހަމަ އެ ރޯދަ ވަރަށް ކޮންމެ ގޮތެއް ވެސް އަޅުމެން ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް އެއްތޯ؟ ގިނަ ގިނައިން ކިޔާގެން ވެސް ކޮންމެ ޕްރޮގްރާމެއްގަ ދައްކާ ވެސް ހަމަ. އިޤްތިޞާދު ކުރުމާ އަދި އިސްރާފުގެ މައްސަލަ ހަމަ ވަރަށް ބޮޑު ކުރަން ޖެހޭ ކަމެއް. އަޅުމެން ތެރޭ މިސާލަކަށް ދެންމެ އެ ވާހަކަ ދެކުނު ގޮތުން އަދި ވިޔަފާރީގަ މަކަރު ނުހެދި ކަމުގަ ވެސް. އެ ދެން ވަރަށް ބޮޑު ހެވެއް އަޅުމެން ތެރޭގަ މަކަރު ނުހެދުން. ދެއްތޯ؟ މިސާލަކަށް މިނެކިރުމުގެ މަކަރު ނުހެދުން. އެއީ ވަރަށް ބޮޑު ހެވެއް އަޅުމެން ތެރޭގަ. އަޅުމެންނަށް ފެނޭ އަވަށްޓެރި ގައުމުތަކުގަ އެކަން ކުރަމުން ދާތަން. އެއީ ވަރަށް ބޮޑަށް އެމީހުން ވީޑިއޯ ކޮށްފަ ހުރޭ އެހެން. ކަށީގަ ހިފާ ހުރި ކަމެއް އެމީހުންގެ މިނެކިރުމުގެ މަކަރު ހެދުން. އެކަމަ ﷲ ރަޙްމަތުން އަޅުމެންގެ ތެރޭގަ ހަމަ ނެތްކަމެކޭ އިނގޭތޯ. އަޅުމެންގެ ތެރޭގަ މައްސަލަ ޖެހިގެން މިވަނީ ވާހަކަ މި އިޤްތިޞާދު ކުރަން ނޭނގުން. އިސްރާފު ކުރުން މައްސަލައެއްތޯ މި ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއްތޯ. ޚާއްޞަކޮށް ރޯދަމަހަށް މިސާލަކަށް ބަލާލީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތަކުގަސް މި ކިޔާދެނީ ގެއްލިފަހުރި ރޯދަތައް ހިފާށޭ، ރޯދަމަހަށް ތައްޔާރުވުމަށްޓަކާ ހެޔޮ ޢަމަލުތައް ކުރުމުގެ ވިސްނުން ގެންނާށޭ. މުޅިން ވެސް ހެޔޮ ކަންތައްތަކުގެ ވާހަކަ. އެހެންވީމަ އޭގެ ތެރެއިން އެބަ ވަދޭ ހަމައެކަނި ހެޔޮ ކަންތައްތަކަކީ ޤުރުއާން ކިޔަވާ، މިސްކިތަށް އަރާ ނަމާދުކޮށް އެކަންޏެއް ނޫން. އިނގޭތޯ؟ އެ ހަމަ މާތްވެގެންވާ ހެޔޮ ޢަމަލުތައް. އެކަންކަމާ އިންކާރު ކުރަނީކީ ނޫން. އެކަމް ހަމަ ހެޔޮ ކަމެކޭ އަނެއް މުސްލިމް އަޚާއަށް އެހީތެރިވުން. ހަމަ ހެޔޮ ކަމެކޭ އެއީ ތިމާ ފުދުންތެރި ދިރިއުޅުމެއް އުޅުން ވެސް. ހެޔޮ ކަމެއް އެއީ ތިމާ މުދަލުން އިސްރާފު ނުކުރުން ވެސް. މީ ހަމަ ހައްތާވެސް ހެޔޮ ކަންތައްތަކެއް އިނގޭތޯ؟ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ކުޑަތަން ވަމުން މި އަންނަނީ އިނގޭތޯ. ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު ހުރީ ދެން. މިހާރު މީގަ އަނެއް ވިޔަފާރިވެރިންނަށޭ ކޮންކަހަލަ މެސެޖެއްތޯ؟ ވަރަށް ރަނގަޅު ހަމަ ތި ފުރުސަތު ދެއްވީތީ ވެސް އިނގޭތޯ. އަޅުގަނޑު މި ޕްރޮގްރާމް ބައްލަވާ ވިޔަފާރިވެރިންނަށް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މި ބަރަކާތްތެރި ރޯދަމަހާ ގުޅިގެން އެ މުދަލުގަ ވެސް ﷲ ތަޢާލާ ބަރަކާތް ލައްވާނެ އާއްމުންނަށް ލުއިވާނެ ގޮތަކަށް. އަޅުގަނޑު ދަންނަވަނީ އެ ބޭފުޅުންނަށް ގެއްލުން ވިޔަސް މުދާތައް ބަހާލާށެކޭ. އިނގޭތޯ؟ އާއްމުންނަށް ލުއިވާނެ ގޮތަކަށް ވިޔަފާރީގަ ވެސް ގެންގުޅޭނަމަ، މުއާމަލާތް ކުރާނަމަ. ބަލަމާ ހިނގާ، މަދީނާގަ މި ބަނޑުހައިހޫނުކަން ފެތުރިފަވީ ޒަމާނެއްގަ، ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ ގާފިލާއެއް، މުދާ ގާފިލާއެއް ޝާމްކަރައިން މަދީނާއަށް. އިނގޭތޯ؟ ރަށްބޭރާ ހަމަޔަށް ދިޔައިރުގަ ބާޒާރުމަތީ މީހުން އެ ގާފިލާގަ ހުރި މުދާ، މީހުންނަށް ބޭނުންޖެހިފަ ހުރި ކާބޯތަކެއްޗާ ސާމާނުތައް އަގު ދީފަވެސް ގަންނަން ގޮސް، އެ މީސްތަކުންނަށް ވިއްކުމަށްޓަކާ ވާ. އެހިނދު ޢުޘްމާނުގެފާނު ވިދާޅުވި، ކިހާވަރެއްގެ ޕްރޮފިޓެއް ލާފަ ގަނެފާނަން ހެއްޔޭ؟ އެމީހުން ފުރަތަމަ ހުށަހެޅީ ކޮންމެ މުދަލަކަށް އޭގެ މި އަގު ދީފަ، އިތުރު އަގު ދީފަ. ޢުޘްމާނުގެފާނު ވިދާޅުވި ކަމަށްވޭ، ތީގެ އަދި އެތައް ގުނައެއް ތިމަންނައަށް ލިބޭނެ ޕްރޮފިޓް. އެހިނދު އަނެއްކާވެސް އެމީހުން އެ ކޮންމެ މުދަލަކަށް އޭގެ ދެގުނަ އަގު ދީފަ ގަންނަ. އެހިނދު ޢުޘްމާނުގެފާނު ވިދާޅުވި، ތިޔަށްވުރެވެސް ބޮޑު ފައިދާ ތިމަންނައަށް ލިބޭނެ. ދެން އެމީހުން ހުށަހަޅަނީ އަނެއްކާވެސް އޭގެ ތިން ގުނައަކު. އެހިނދު ޢުޘްމާނުގެފާނު ތިޔަށްވުރެސް ބޮޑު ފައިދާ މި މުދާ ގާފިލާއިން ލިބޭނެ. ދެން އެހިނދު އެމީހުން ބުނަނީ ކާކު ހެއްޔޭ ތިމަންމެން ނޫނިއްޔާމުން ތި މުދަލަށް މިއަށްވުރެ ބޮޑު އަގެއް ހުށަހަޅާނެ. އެ މުދާ ގާފިލާގެ ތިން ގުނަ ހަތަރު ގުނަ ގޮސް. އެހިނދު ޢުޘްމާނުގެފާނު ވިދާޅުވަނީ ކޮންމެ މި ހޭދަޔަކަށް 10 ގުނައިން ފެށިގެން ގޮސް 700 ގުނައާ ހަމަޔަށް ﷲ ތަޢާލާ ދެއްވައި. ދެން އެއަށްފަހުގަ އެ މުދާ ގާފިލާ މަދީނާގެ އަހުލުވެރިންނަށް ޞަދަޤާތެއްގެ ގޮތުގަ ދޫކޮށްލި. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެން ވިޔަފާރިވެރިން އިނގޭތޯ ނަގަންވީ މިސާލަކީ. މީހުންނަށް ބޭނުންޖެހުނު ގަޑީގަ އެ މުދާ އެންމެންނަށް ޞަދަޤާތް ކުރީމާ މުދަލުގެ ވެރިފަރާތަށް އެންމެ އެތިކޮޅެއް މަދު ނުވޭ އިނގޭތޯ؟ ދަރުމައާ ސަވާބު ގިނަވީ އިނގޭތޯ؟ އަނެއްކާ ﷲގެ ޙަޟްރަތުގަ ނަމަ ކޮންމެ ސަވާބަކަށް 700 ގުނައެއް ހަމައަށް އިތުރު ކޮށްދެއްވާ. ކާކަށްތޯ މި ދުނިޔޭގަ އެވަރު ދެވޭނީ؟ އަދި އޭތިވެސް އެ އަދަދުވެސް އެތައް ގުނަ ގުނައިން އިތުރު ކޮށްދެއްވާ. އެހެންވީމަ ފައިދާގެ މައްޗަށް ފައިދާ، އެހެން. މި އަދި ޚާއްޞަކޮށް މިފަދަ މާތް މަހެއްގަ. މީގެ ދެން އަނެއްހެން ބަޔަކީ ގިނައިން އެއްފަހަރާ ހޯދުމުގެ ވިސްނުން ބައެއް ބޭފުޅުން. އެ ދޫކޮށްލަން މި ޖެހެނީ ޝޭހް ފާހަގަކުރާ އަޅުގަނޑުމެންގެ މި ދީނީ ޕަރސްޕެކްޓިވް ބޭންދަން އެބަ ޖެހޭ ޝޭހް އެހެންނު މި ވިޔަފާރި ކުރާ ހަމަ ފަރާތްތައް މި ހަމަ ވަރަށް ރަނގަޅު އެގްޒާމްޕަލް މިހާރު ހަމަ ފެންނަމުން ދޭ ބައެއް މިސާލަކަށް އިސްލާމީ ގައުމުތަކުގެ ވިޔަފާރި ކުރާ މި ޝޮޕްތަކުގެ އެބަހުރޭ ބުނެފަ އަޅުގަނޑު ހަމަ ހަނދާންވޭ ރައްޓެއްސަކު ކިޔައިދިން ވާހަކައެއް. މި އެ ޝޮޕަކުން ވިއްކާ އެއްޗެއް އަނެއް ފިހާރައެއް ގެ ހަމަ ހުރޭ. އެ ދެން ގާތްގަނޑަކަށް 1 ރުފިޔާ ނޫނީ ވަރަށް ކުޑަކުޑަ ތަފާތެއްގެ އަގު އުޅޭތީވެ. ހުރިހާވެސް އެތަނަށް ދާތީވެ. އެ ފިހާރައިގެ އޯނަރ އެބަ ބުނޭ މިއަދަކު ދެން މިތަނަކުން ނުވިއްކޭނެ. އެހެން އެކޮޅަށް ދާށޭ. ވާހަކަ އޭނަ އެބަ ވިސްނާ އޭނަގެ އަޚާޔާ ދޭތެރޭގަ އެވެސް ހަމަ އޭނަ ވިޔަފާރި ކުރަންކަން މަސައްކަތް ކުރަނީ. އެހެން އޭނައަށް ހެޔޮއެދުނުމުގެ ގޮތުން އެ މި ބުނަނީ ޖެހިގެން އިންނަ ފިހާރައަށް ވަޑައިން އެ ކަންކަން ކުރާށޭ. މީ އަސްލުގެ އެގްޒާމްޕަލް. މިހާރުވެސް ފެންނަ އެ. އެހެންނު ޝޭހް؟ ޝިފާ، ދެންމެ ހަމަ ތި ފާހަގަކުރި ވާހަކަ އަޅުގަނޑުމެންނަށް މި މާލޭގެ ލޯކަލް މާރުކޭޓާ މި ވިޔަފާރި ތެރޭގަ ބައެއް ފަހަރަށް ފެނިގެންދަނީ ތީގެ އިދިކޮޅަށް ވާދަވެރިކަން ބޮޑުވެގެން ގޮސް އަނެކަކު އެއްވެސް އެއްޗެއް ވަޅި ދިއްކޮށްލާ ބަލާ ވިޔަފާރި ހަލާކުކޮށްލާ އުސޫލު އެހެންނު. ހަލާކުކޮށްލާ ކަންޏެއް ނޫން. އޭނަ އެހީތެރިވާން ވެސް ބޭނުން ނުވަނީ. އެ ދެން ތިމަންނާގެ ވާދަވެރިޔާއޭ. ވަރަށް ދެރަ މައްސަލައެއް. އެ އަޅުގަނޑުމެން ވިޔަފާރި ވެރިން ވިޔަސް ވެސް އެ އަޚުވަންތަކަން އޮންނަން ޖެހޭ މީގެ ތެރޭގަ. ދެން މި އެންމެންގެ ކިބައިން ފެންނަ ކަމެއް ނޫން. އެކަމަކު ހަމަ އެކަންކަން އެބަ ހުރޭ. އަނެއް މީހާގެ ގާޑިޔާއަށް ގޮސް ނުވަތަ އަނެއް ގޮޅިއަށް ގޮސް އެއްޗެހި ގަންނާތީވެ ދެން ޖެހިގެން ހުންނަ މީހާ ރުޅި މޫނު ދައްކާލާ ވެސް އެބަ ހުރޭ ހަމަ. އެއްޗެއް ދެން އައިސް އަގު އަހާލައިފި ރުޅި އައިސްގެން ޖަވާބު ވެސް ދޭނެ. އެހެން ވެސް ބައެއް މީހުންގެ މުއާމަލާތް. ރުޅި އަންނާތާ މިހާރު މިސާލަކަށް ރަމްޟާން މަހާ ދިމާވާނެ ގޮތަކީ އިތުރަށް ބަނޑުހައި ހޫނުކަމުގަ ތިބޭއިރު ވެސް ވަރަށް ބޮޑަށް އިސްވާނެ ދެން ބައެއް ބޭފުޅުން ގޭތޯ. އެ ހަމަ ހަމައަށް ނެއްޓިގެން ހަމަ ބައެއް ބޭފުޅުން ހަމަ ދާ މަންޒަރު ފެނޭ. އަދި އަމްދުން ބާޒާރުމަތީގަ ދެއްތޯ ބައެއް ފަހަރަށް. ބާޒާރުމަތީގަ މި ގޮޅިތަކުގަ ވަރަށް ހަމަ ކަންތައް ހުރޭ ބައެއް ފަހަރަށް. އެ ދެން އަނެއް ރުޅި ކޮންޓްރޯލް ނުވަނީ ޝޭ ދެން ވާދެ ބަނޑުހައި ހުރީމަ އެހެން ވަނީ ހަމަ. އަނެއްކާ ވިޔަފާރިއާ މި ގުޅެނީ. އެހެން ދެން ވަރަށް ރުޅި އަންނަ. ކިޔޭތޯ އަޅުމެންގެ ވަގުތު ހަމަ މިއަދު ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ. ދެން ރަމްޟާން މަސް ދެން މިއޮތީ ހަމަ ބޯމަތީ ފަދަ އިނގޭތޯ. ދެން އަޅުމެންގެ ދުޢާއަކީ އަޅުމެންނާ ރަމްޟާން މަސް ބައްދަލުވެ ރަމްޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ﷲ މިންވަރު ކޮށްދެއްވުން. އިންޝާﷲ. ދެން ރަމްޟާން މަހު އަޅުމެން އަހަން ޕްރޮގްރާމް ކުރިއަށް ގެންދާނެ. އިންޝާﷲ ރަމަޟާން މަހު މި ޕްރޮގްރާމް ރަމްޟާން މަހާ ގުޅޭ މައުޟޫޢުތައް އެއްތޯ. ރަމަޟާން މަހާ ހަމަ ޚާއްޞަ ވާހަކަތައް އެބަހުރި އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޖަޒާކުމުﷲ ޚައިރަން. އަދި އަޅުމެންގެ ޕްރޮގްރާމް މިއަދު ވަގުތު ހަމަވުމުން ނިންމާލަން މި ޖެހެނީ، 29 މިނިޓް މި ސިލްސިލާގެ 107 ވަނަ ޕްރޮގްރާމް މިއަދު ކުރިއަށް މިދިޔައީ. މިއަދުގެ މި މައުޟޫޢަކަށް ހަމަޖެއްސީ ރޯދަ މަހަށް މުދަލުގެ އަގު ބޮޑުކުރުން. މި މައުޟޫޢުގަ ދެން އަޅުމެން ހަމަ ތިން މީހުން ހަމަ މި އަޅުމެންގެ އާއްމުންގެ ވަރަށް ގިނަ ޝުޢޫރުތަކެއް ހަމަ އަޅުމެން ވެސް ހަމަ ހިއްސާކުރީ. އެހެންތޯ؟ އެހެންވީމަ އަޅުމެންނަށް މާޝާﷲ ވާހަކަ އެކަން ވެއްޖެ ކަމަށް ދެން އުއްމީދު ކުރަނީ. ޤަބޫލު ކުރަނީ. އިންޝާﷲ. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.